ఇంట్రెస్టింగ్ అన్బాక్సింగ్ వీడియోతో మీ ముందుకు వచ్చేసాను. వీడియోని చూడబోయే ముందల దీనికైతే 25K లైక్స్ అయితే క్రాస్ చేయండి. మీకు మరొక అమేజింగ్ చెప్పను చేసి చూపిస్తాను. సో Xiaomi రీసెంట్ గా చైనాలో లాంచ్ చేసినటువంటి Xiaomi 12S Ultra. సో దీన్ని మన ఇండియాలో కూడా తీసుకొస్తా అన్నారు కానీ మరి తీసుకొస్తారా తీసుకొనిరారా అనేది మాత్రం స్టిల్ యాజ్ ఆఫ్ నో అయితే ఇంకా క్వశ్చన్ మార్కే. హోప్ ఫర్ ద బెస్ట్. సో ఫస్ట్ ఆఫ్ ఆల్ అన్బాక్సింగ్ అయితే చూసేయండి. ఇందులో ఇంట్రెస్టింగ్ థింగ్ ఏంటి అంటే లైకా తోటి మొట్టమొదటిసారిగా వీళ్ళు కొలాబరేట్ అవుతూ తీసుకొచ్చినటువంటి డివైస్ ఇది. సో దీంట్లో రేర్ 50 మెగాపిక్సెల్ ప్రైమరీ, అలాగే 48 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్ తో పాటు మరొక 48 మెగాపిక్సెల్ టెలిఫోటో లెన్స్, ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ తో పాటు మీరు డాల్బీ విజన్ HDR10 లో కూడా వీడియోస్ అయితే రికార్డ్ చేసుకోవచ్చు. ఈవెన్ దీంట్లో మనకి IP68 వాటర్ రెసిస్టెంట్, బ్యాక్ సైడ్ అంతా కూడా లెదర్ ఫినిష్ తో మనకు రావడం జరుగుతుంది. చిన్నవే ముందు రుచి ఎందుకు అన్నట్టు సో మొత్తం ఇవన్నీ కూడా డీటెయిల్డ్ గా నేను మీకు చూపిస్తాను. సో లైక్ చేశారు కదా, 25K లైక్స్ క్రాస్ అయినాయి అన్నట్లయితే చెప్పను చేసి చూపిస్తాను. హాయ్, దిస్ ఇస్ వాసు అగైన్ సైనింగ్ ఇన్. వెల్కమ్ టు మై ఛానల్ వాసు టెక్ బ్లాగ్స్. సో ఇది ఫ్రెండ్స్ మనకి రీటైల్ బాక్స్ ప్యాక్ అయితే ఈ విధంగా రావడం జరుగుతుంది. మీ లోగోతో పాటు Xiaomi 12S Ultra కో-ఇంజినీర్డ్ విత్ లైకా అని చెప్పి మనకి ఇక్కడ రావడం జరిగింది. సో బాటమ్ ఆఫ్ ద బాక్స్ మీరు చూసారంటే దీనికి సంబంధించినటువంటి స్టోరేజ్ అలాగే వేరియంట్ ఇది మిడ్ వేరియంట్. సో దీంట్లో బేస్ వేరియంట్ వచ్చేటప్పటికి 8/128, అలాగే మీకు 8/256, ఇది వచ్చేటప్పటికే 12/256, అలాగే మరొకటి వచ్చేటప్పటికే 12/512GB వేరియంట్ లో కూడా అవైలబుల్ ఉండడం జరుగుతుంది. సౌండ్ పవర్డ్ బై హర్మన్ కార్డాన్, అలాగే డాల్బీ విజన్ తో పాటు డాల్బీ అట్మాస్ కూడా ఇందులో మనకు సపోర్ట్ చేయడం అయితే జరుగుతుంది. ఇక బ్యాక్ సైడ్ టాప్ ఇట్లాంటివి అయితే ఏమి లేదు, డైరెక్ట్ గా మనం బాక్స్ అయితే అన్బాక్స్ చేసేద్దాం. సో బాక్స్ ఓపెన్ చేయగానే యాక్చువల్గా మనకి ఇక్కడ ఒక కాటన్ బాక్స్ అయితే రావడం జరిగింది. అఫ్ కోర్స్ దీంట్లో మనకు ఒక సిమ్ ఎజెక్టింగ్ టూల్, అలాగే దీనికి సంబంధించినటువంటి TPU కేస్ అఫ్ కోర్స్ పర్వాలేదు, బిల్ట్ క్వాలిటీ కూడా బాగానే ఉంది. దీంతో పాటు ఒక యూజర్ మాన్యువల్ యాజ్ యూజువల్ గా చదవము. ఇక్కడ మనకి డివైజే ఉంది, డివైస్ ని కూడా మనం పక్కకు పెట్టి ఇంకా బాక్స్ లోపల కంటెంట్స్ ఏమున్నాయి ఏంటి అనేది ఒక లుక్ వేసేద్దాం. సో దీనిలో మీరు చూసారంటే ఒక హై అండ్ USB 2.0తో వర్క్ అయ్యేటువంటి ఒక డేటా కమ్ ఛార్జింగ్ కేబుల్ని, అలాగే దీంట్లో ఈసారి వీళ్ళు కాంప్రమైజ్ అయ్యారు. కేవలం మనకి 67 వాట్స్ ఆఫ్ ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీకే ఇది సపోర్ట్ చేయడం జరుగుతుంది. వీటన్నిటిని కూడా మనం పక్కకు పెట్టేసేద్దాం. అల్టిమేట్లీ ద కింగ్ ఆఫ్ ద షో, హియర్ ఇట్ ఈస్ Xiaomi 12S Ultra. మ్యాసివ్ స్క్రీన్ 6.78 ఇంచెస్ కి సంబంధించినటువంటి స్క్రీన్ అయితే మనకు వీళ్ళు ఇక్కడ ప్రొవైడ్ చేయడం జరిగింది. సో సైడ్స్ బాడీ అంతా కూడా వీళ్ళు అల్యూమినియం ఛార్జీతోనే మనకి తీసుకొని రావడం జరిగింది. వేరే బ్యాక్ సైడ్ అంతా కూడా మనకి ఇది లెదర్ తోటి ప్యాక్ చేయడం జరుగుతుంది. కెమెరా బంప్ ఇక్కడ మీరు చూసారు కదా, చాలా హ్యూజ్ అండ్ సర్క్యులర్ మాడ్యూల్ తోటి మనకి ఇక్కడ ఈ కెమెరా బంప్ అయితే రావడం జరుగుతుంది. అండ్ మీరు సౌండ్ వింటున్నారా కదిలిస్తుంటే, దట్ ఈస్ నథింగ్ బట్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్. ఇక రైట్ సైడ్ మీరు చూసారంటే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ తో పాటు పవర్ ఆన్ ఆఫ్ బటన్, బాటమ్ మీరు చూసారంటే టైప్ C కమ్యూనికేషన్ పోర్ట్, సిమ్ కార్డ్ స్లాట్ తో పాటు ప్రైమరీ స్పీకర్ గ్రిల్, అలాగే లెఫ్ట్ సైడ్ ఏం లేదు, టాప్ మీరు చూసారు అన్నట్లయితే కనుక హర్మన్ కార్డాన్ బ్రాండింగ్ తో పాటు సెకండరీ స్పీకర్ ని, అలాగే IR బ్లాస్టర్ ని అండ్ సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్రోఫోన్ ని కూడా మనకు ప్రొవైడ్ చేయడం జరిగింది. ఇక బ్యాక్ సైడ్ యాజ్ యూజువల్ మీకు ట్రిపుల్ కెమెరా లెన్స్ సెటప్ అలాంగ్ సైడ్ విత్ T-Wave సెన్సార్ ని కూడా మనకు ప్రొవైడ్ చేశారు. దీనివల్ల మనకి ఆటో ఫోకసింగ్ ఏదైతే ఉందో చాలా బాగా మనకు రావడం జరుగుతుంది. ఈవెన్ డ్యూయల్ ఫ్లాష్ కూడా మనకు ప్రొవైడ్ చేశారు, వామ్ అలాగే కూల్. అండ్ దీంతో పాటు లైకా అనేటువంటి బ్రాండింగ్ అయితే మీరు ఇక్కడ చూడొచ్చు. ఇదంతా కూడా మనకి ఇది లెదర్ ఫినిష్ తోటి మనకు రావడం జరుగుతుంది. సో ఇన్ హ్యాండ్ ఫీల్ కూడా చాలా బాగుంటుంది. ఇన్ఫాక్ట్ దీనితో ప్రొవైడ్ చేసినటువంటి TPU కేస్ని కూడా మనం ఒకసారి ప్లేస్ చేసి చూద్దాం. సో కూల్, బట్ ఇది టెంపరవరీనే, కానీ దీని అందం ఈ TPU కేస్ చెడగొడుతుందని నా అభిప్రాయం. సో వితౌట్ ఏ చాలా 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 బాగుంది. అలాగే మనకి ఇక్కడ డ్యూయల్ సిమ్మే, మనకి మెమరీ కార్డ్ స్లాట్ అయితే ఉండదు, మెమరీ కార్డ్ అయితే మీరు ప్లేస్ చేసుకోలేరు. సో సాధ్యమైనంత వరకు ఇలాంటి డివైజెస్ అన్నిట్లో హై ఎండ్ వేరియంట్ బెటర్గా ఉండేటువంటి అవకాశం ఉంది. సో ఫ్రెండ్స్ ఇక్కడ ఫోన్ అయితే మనకు బూట్ అయిపోయింది. ఇందులో మనకి అండర్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్ అయితే మన ముందు తీసుకొచ్చారు. అఫ్ కోర్స్ దీని పనితీరు కూడా చాలా ఫాస్ట్గా ఉంటుంది. ఇదైతే అల్ట్రాసోనిక్ కాదు, జస్ట్ ఆప్టికల్ ఫింగర్ ప్రింట్ స్కానర్ మాత్రమే. అండ్ దీంట్లో మనకి పంచ్ హోల్ కట్అవుట్ కూడా చాలా చిన్నగా మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. పైన టాప్ అలాగే కింద బాటమ్ చిన్న దగ్గర బెజల్స్ కొంచెం నాకు పెద్దగా అనిపిస్తున్నాయి, కానీ లెఫ్ట్ అండ్ రైట్ మాత్రం కర్వ్ డిస్ప్లే వల్ల
పర్వాలేదు, బానే ఉంది. ఇక దీంట్లో మ్యాసివ్ డిస్ప్లే 6.78 ఇంచెస్ కి సంబంధించినటువంటి డిస్ప్లేని మనకు ప్రొవైడ్ చేయడంతో పాటు ఇందులో మనకి 120 హెర్ట్జ్ రిఫ్రెష్ రేట్ మనం ముందు తీసుకొని రావడం జరిగింది. సో ఇందులో మనకి WQHD ప్లస్ డిస్ప్లే అంటే ఆల్మోస్ట్ ఆల్ మీకు 4K డిస్ప్లేని మీరు ఇందులో అయితే చూడొచ్చు. అండ్ ఇందులో స్క్రీన్ రిఫ్రెష్ రేట్ కూడా డిఫాల్ట్ లేదా కస్టమ్, ఇందులో మీరు అప్ టు 120 హెర్ట్జ్ రిఫ్రెష్ రేట్ దాకా మనకు తీసుకొని రావడం అయితే జరుగుతుంది. అండ్ అఫ్ కోర్స్ దీంట్లో LPTO టెక్నాలజీ కూడా సపోర్ట్ చేస్తుంది. సో మినిమం 800, సో మనకి ఇండోర్ లైటింగ్ కండిషన్లో 1000 దాకా అండ్ మాక్సిమం 1500 నిట్స్ దాకా కూడా మనకి ఇది బ్రైట్నెస్ వెళ్ళడం జరుగుతుంది. బై ద బై డిస్ప్లే వచ్చేటప్పటికి మీకు HDR10 అండ్ డాల్బీ విజన్ కూడా సపోర్ట్ చేయడం జరుగుతుంది. అండ్ ఇందులో మీకు వచ్చేటప్పటికి LPDDR5 టెక్నాలజీకి సంబంధించినటువంటి ర్యామ్ అలాగే UFS 3.1 స్టోరేజ్ ని మనం ముందు తీసుకొని రావడం జరిగింది. అండ్ దీంట్లో మనకి మెమరీ ఎక్స్టెన్షన్ ఫ్యూచర్ అదేనండి విర్చువల్ ర్యామ్ టెక్నాలజీ కూడా అప్ టు 3GB దాకా మనం అయితే ఎక్స్పాన్షన్ చేసుకోవచ్చు. సో ఒకసారి బై ద బై డిస్ప్లే క్వాలిటీ కూడా మీరు ఒకసారి చెక్ చేయండి. సో ఇక్కడ మీరు చూస్తున్నారు కదా, యూట్యూబ్లో కూడా 4K దాకా మనకి ఇది సపోర్ట్ చేయడం జరుగుతుంది. సో ఆడియో క్వాలిటీ కూడా పర్వాలేదు, బాగానే ఉంది. సో ఇక్కడ కెమెరా డిపార్ట్మెంట్ విషయానికి వచ్చారంటే జనరల్ ఫోటోగ్రఫీ, పోర్ట్రేట్, ఈవెన్ నైట్ మోడ్ కూడా ఇచ్చారు. ఈవెన్ మోర్లోకి వెళ్ళారు అన్నట్లయితే 50 మెగాపిక్సెల్, అలాగే షార్ట్ వీడియో, పానోరామా, వ్లాగ్, అలాగే స్లో మోషన్ వగేరా వగేరా అన్ని ఫీచర్స్, ఈవెన్ క్లోన్ కూడా మనకు ప్రొవైడ్ చేయడం అయితే జరిగింది. ఇక వీడియో రికార్డింగ్ కాంపాక్టబిలిటీస్ విషయానికి వచ్చారు అన్నట్లయితే మీకు ఇక్కడ అప్ టు 8K 24 FPS, 4K 30 అలాగే 60, 1080 30 అలాగే 60 అండ్ 720 30 FPS లో, వేరే ఇక్కడ ఫ్రంట్ మీరు చూసారు అన్నట్లయితే కనుక 720 అలాగే 1080 అది కూడా 30 FPS లో మాత్రమే ప్రొవైడ్ చేశారు. సో ఇంత మంచి హ్యాండ్సెట్, ఇంత హై ఎండ్ హ్యాండ్సెట్ లో 60 FPS ప్రొవైడ్ చేస్తుంటే బాగుండేదని నా అభిప్రాయం. ఇవే కాదు, దీంట్లో వచ్చేటప్పటికి మనకి డాక్యుమెంట్ స్కానింగ్ కోసం అలాగే ప్రో మోడ్లో ఒకవేళ మీరు కనుక ప్రొఫెషనల్ ఫోటోగ్రాఫర్ అయినట్లయితే దీని లెన్స్ యొక్క సామర్థ్యాన్ని కూడా మీరైతే యూజ్ చేయొచ్చు. ఆల్మోస్ట్ ఆల్ దీంట్లో మనకి 1 ఇంచ్ సెన్సార్ని అయితే యూజ్ చేయడం జరిగింది. అటువంటి పిక్చర్ ఏదైతే ఉందో జనరల్ రెగ్యులర్ AI పిక్చర్ నేను క్యాప్చర్ చేశాను. అలాగే ఇక్కడ మీరు చూస్తుంది ఏదైతే ఉందో నేను జూమ్లో ఇది వచ్చేటప్పటికి 5x, బట్ దీంట్లో మీకు అప్ టు 120x జూమ్ దాకా మీకు సపోర్ట్ చేయడం జరుగుతుంది. ఇది వచ్చేటప్పటికి అల్ట్రా వైడ్ యాంగిల్లో కూడా 48 మెగాపిక్సెల్ కాబట్టి ఈవెన్ జూమ్ చేసుకున్న మీకు క్వాలిటీ లూజ్ అయ్యేటువంటి అవకాశాలు అయితే చాలా తక్కువే. అలాగే ఇది వచ్చేటప్పటికి నేను HDR యాక్టివేట్ చేసి క్యాప్చర్ చేశాను. పోర్ట్రేట్లో డెప్త్ ఎఫెక్ట్ కూడా చాలా బాగుంది. ఇది వచ్చేటప్పటికి ఫ్రంట్ నార్మల్, అలాగే ఇది వచ్చేటప్పటికి ఫ్రంట్ పోర్ట్రేట్, బట్ ఇందులో 32 మెగాపిక్సెల్ ఇచ్చారు కానీ ఇక్కడ ఎక్స్పోజర్ కొంచెం ఎక్కువైంది అనిపించింది. ఇది వచ్చేటప్పటికి మ్యాక్రో పిక్చర్ అండ్ ఇది జూమ్లో 120x జూమ్లో నేను క్యాప్చర్ చేసినటువంటి పిక్చర్ ఇది. ఈవెన్ ఇది వచ్చేటప్పటికి నైట్ మోడ్లో మూడ్ని క్యాప్చర్ చేద్దాం ట్రై చేశాను కానీ పెద్దగా నాకైతే వర్కౌట్ అవ్వలేదు. అండ్ లో లైట్లో నైట్ మోడ్లో పెట్టినప్పుడు తీసినటువంటి ఫోటోగ్రాఫ్స్ ఇవి. సో నాకు నార్మల్ మోడ్కి లో లైట్ మోడ్కి పెద్దగా డిఫరెన్స్ అయితే ఏమనిపించలేదు, బట్ జీరో లైటింగ్లో మాత్రం పర్వాలేదు, డీటెయిలింగ్ అయితే చాలా బాగుంది. అలాగే ఇప్పుడు మీరు చూసినటువంటి పిక్చర్స్ ఏవైతే ఉన్నాయో ఆర్టిఫిషియల్ లైటింగ్ కండిషన్లో నేను క్యాప్చర్ చేసినటువంటి పిక్చర్స్ ఇవి. ఇంకా నేనైతే దీన్ని CPU థ్రాటిల్ టెస్ట్ కూడా చేశాను, పర్వాలేదు 80-85% అబోవ్ మనకు పెర్ఫార్మెన్స్ అయితే చూపిస్తుంది. బట్ ఇంకొంచెం బెటర్గా ఆప్టిమైజ్ చేస్తే బాగుండేదని నా అభిప్రాయం. కానీ ఏదైతే ప్రీవియస్ జనరేషన్ ఆఫ్ క్వాల్కమ్ ప్రాసెసర్లో హీటింగ్ ఇష్యూస్ చూసామో అదే హీటింగ్ ఇష్యూ, అంటే సైడ్ అల్యూమినియం ఫ్రేమ్ ఏదైతే ఉందో ఇదంతా కూడా చాలా బాగా హీట్ అవ్వటం అయితే జరిగింది. సో ఈవెన్ ఇందులో మనకి ఇక్కడ ప్రొవైడ్ చేసినటువంటి బ్యాక్ సైడ్ గోల్డెన్ డిజైన్ ఏదైతే ఉందో ఇదంతా కూడా వీళ్ళు చెప్పడం, సో 18 క్యారెట్స్ గోల్డ్ కోటెడ్ తోటి ఈ రింగ్ అంతా వీళ్ళు డిజైన్ చేశారంట. నిజంగా కెమెరా బంప్ విషయానికి వచ్చారంటే చాలా హెవీగా ఉంది. అండ్ కెమెరా కొంచెం బ్యాక్ సైడ్ ఐ క్యాచ్గా, ఇప్పుడు జనరల్గా మీరు ఫోన్ మాట్లాడుతూ రోడ్ మీద వెళ్తున్నా కానీ అసలు ఏ ఫోన్ అని చెప్పి తిరిగి చూసే అవకాశాలు కూడా ఎక్కువగానే ఉన్నాయి. సో ఇక వెయిట్ విషయానికి వచ్చారు అన్నట్లయితే అఫ్ కోర్స్ ఇదంతా అల్యూమినియం బాడీ కాబట్టి సుమారుగా 224 గ్రామ్స్, అలాగే పౌచ్తో సహా మీరు వాడారు అన్నట్లయితే 243 గ్రామ్స్ దాకా మీకు రావడం జరుగుతుంది, విచ్ ఈస్ హ్యూజ్ అని అనుకోవచ్చు. బట్ ఇక కొన్ని కావాలనుకుంటే కొన్ని అయితే మనం తప్పదు కాబట్టి వీ హ్యావ్ టు మెయింటైన్. ఫోన్ ఇన్ హ్యాండ్ ఫీల్ మాత్రం చాలా బాగుంది, చేతికి చాలా గ్రిప్గా మనకు రావడం జరుగుతుంది. ఈవెన్ మీరు ఫింగర్స్ అంటే నా వెంట కొంచెం వేళ్ళు పెద్దవే, సో ఇక్కడైతే నాకు ఓకే ఆపరేట్ అయితే చేయొచ్చు. బట్ ఇక్కడ మీకు 6.78 ఇంచెస్ స్క్రీన్ కాబట్టి మీరు ఖచ్చితంగా
రెండు చేతులతోటి దీన్ని అయితే యూజ్ చేయాలి. అఫ్ కోర్స్ ఇది చైనీస్ వర్షన్ కాబట్టి మీకు ఇక్కడ డిఫాల్ట్గా చైనాకి సంబంధించినటువంటి డీలర్ మాత్రమే మనకు రావడం జరుగుతుంది. మన ఇండియాకి వచ్చేటప్పటికే గూగుల్ డీలర్నే మనం ఎక్స్పెక్ట్ చేసేటువంటి అవకాశం అయితే ఉంది. ఇక దీంట్లో మనకి బ్యాటరీ విషయానికి వచ్చారంటే ఫోన్ అయితే ఇక్కడ చూడటానికి కొంచెం హెవీగా బల్కీగా ఉంటుంది, కానీ ఇందులో వచ్చేటప్పటికే 4830 mAh ఆఫ్ ద బ్యాటరీని మాత్రమే మనం ముందు తీసుకొని రావడం జరిగింది. ఇన్ఫాక్ట్ దీంట్లో మనకి వైర్ ద్వారా 67 వాట్స్ ఆఫ్ ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీ, ఒకవేళ వైర్లెస్ లో మీరు ఛార్జ్ చేసుకోవాలనుకుంటున్నారు అన్నట్లయితే అక్కడ మీకు 50 వాట్స్ ఆఫ్ ఫాస్ట్ ఛార్జింగ్ టెక్నాలజీ, అలాగే రివర్స్ వైర్లెస్ ఛార్జింగ్ టెక్నాలజీ ద్వారా యూజ్ చేయాలనుకుంటున్నారు అంటే అక్కడ 10 వాట్స్ సపోర్ట్ చేయడం జరుగుతుంది. జస్ట్ లైక్ మీ టీడబ్ల్యూఎస్ బడ్స్ ఇలాంటి వాటన్నిటిని మీరైతే చార్జ్ చేసుకోవచ్చు. ఇది MIUI 13 తోటి మనకు రావడం జరుగుతుంది అవుట్ ఆఫ్ ద బాక్స్. ఇది Android 12 మనకు రావడం జరుగుతుంది. మేబీ ఇన్ ఫ్యూచర్ లో వచ్చేటువంటి మరొక 3 మేజర్ అప్గ్రేడ్స్ కి ఇది సపోర్ట్ చేసేటువంటి అవకాశం అయితే ఉంది. ఇక వైర్లెస్ విషయానికి వచ్చారు అన్నట్లయితే దీంట్లో మనకు వచ్చేటప్పటికి డ్యూయల్ బ్యాండ్ ఏంది వైఫై అలయన్స్ 6 కూడా మనకి ఇది సపోర్ట్ చేయడం జరుగుతుంది. బ్లూటూత్ 5.2 టెక్నాలజీ, అలాగే NFC కూడా మనకి దీనిలో ఇంటిగ్రేట్ చేశారు. సో వైర్లెస్ పేమెంట్స్ ఇట్లాంటి వాటన్నిటికీ చైనాలో బాగా యూజ్ చేస్తారు, మన ఇండియాలో అయితే కొంచెం తక్కువనే చెప్పుకోవచ్చు. కాకపోతే దీంట్లో మీకు FM మాత్రం రాదు. ఇక దీంట్లో ప్రొటెక్షన్ విషయానికి వచ్చారు అన్నట్లయితే ఫ్రంట్ వచ్చేటప్పటికే కార్నింగ్ గొరిల్లా గ్లాస్ విక్టర్స్ గ్లాస్ ని మనకు ప్రొటెక్ట్ చేయడం జరిగింది. సో బ్యాక్ సైడ్ వచ్చేటప్పటికే లెదర్, ఇది మొత్తం కంప్లీట్లీ వీళ్ళు ప్యూర్ లెదర్ ని దీనిలో యూజ్ చేయడం అయితే జరిగింది. సో ఈవెన్ దీన్ని యూజ్ చేసిన ఇది IP68 వాటర్ రెసిస్టెంట్ టెక్నాలజీతో మన ముందుకు రావడం జరుగుతుంది. సో వాటర్ లో పడ్డా ఇది డ్యామేజ్ అయ్యేటువంటి అవకాశం అయితే చాలా తక్కువ. సుమారుగా 1.5 మీటర్ డెప్త్ ఉన్నటువంటి వాటర్ లో అప్రాక్సిమేట్లీ 30 మినిట్స్ దాకా ఇది సస్టైన్ అవ్వగలదు. ఆల్మోస్ట్ యాపిల్ తో ఈక్వల్ అని మనం చెప్పుకోవచ్చు. ఇక ఫైనల్ గా నా కంక్లూజన్, సో యాజ్ ఆఫ్ నో దీనైతే మన ఇండియాలోకి తీసుకొస్తారా తీసుకొని రారా అని మాత్రం క్వశ్చన్ మార్కే. బట్ ఇండియాలో తీసుకొచ్చారు అన్నట్లయితే అప్రాక్సిమేట్లీ వీళ్ళు ఇదే ప్రైజింగ్ సెగ్మెంట్ లో తీసుకొచ్చేటువంటి అవకాశం ఉంది. సో లైకా తోటి కొలాబరేట్ అవుతూ మొట్టమొదటిసారిగా వీళ్ళకి సంబంధించినటువంటి డివైస్ ని తీసుకొచ్చారు కాబట్టి కెమెరా పరంగా ఇంకొంచెం బెటర్ ఆప్టిమైజేషన్, ఎందుకంటే లైకా కెమెరాస్ ఆల్రెడీ నేను యూజ్ చేస్తున్నాను. సో ఇంకా అవుట్పుట్ బాగుంటుంది. వీళ్ళు ఆపరేటింగ్ సిస్టమ్ ఏదైతే ఇంకా దానికి ప్రాపర్గా ఆప్టిమైజ్ అయితే అవ్వలేదు. ఇంకా కొంచెం బెటర్ అయితే నేను ఎక్స్పెక్ట్ చేశాను, బట్ నా ఎక్స్పెక్టేషన్స్కి అయితే ఇది రీచ్ అవ్వలేదు. ఇంకా చెప్పాలన్నట్లయితే కనుక ఇంకా బెటర్ ఆపరేటింగ్ సిస్టమ్ ఆప్టిమైజేషన్, ముఖ్యంగా కెమెరా డిపార్ట్మెంట్ లో వీళ్ళైతే చాలా చేయాలి. సో ఆల్రెడీ మన ఇండియాలో వీళ్ళైతే Xiaomi 12 Pro ని లాంచ్ చేశారు. సో 12S ని మన ఇండియాలోకి తీసుకొచ్చేటువంటి అవకాశం అయితే లేదు. ఇప్పుడు ప్రస్తుతం మనకి సేల్స్ లో దీన్నే అంటే Xiaomi 12 Pro ని వీళ్ళు సుమారుగా 50,000 రూపాయలు తీసుకొని రాబోతున్నారు. సో ఇక్కడ 12S Ultra ని లాంచ్ చేసి పెద్దగా ఉపయోగం ఉండదనే నా అభిప్రాయం. బట్ ఎవరైతే కెమెరా సెంట్రిక్ గా ఒక ఫోన్, మంచి ఫోన్ కావాలనుకుంటారో డెఫినెట్లీ వాళ్ళైతే దీనిపైన ఒక లుక్ వేయచ్చు. బట్ ఖచ్చితంగా Xiaomi వీళ్ళకి సంబంధించినటువంటి కెమెరా సెగ్మెంట్ అయితే ఇంప్రూవ్ చేయాలి. ఒకవేళ దీన్ని ఏదైతే చైనాలో వీళ్ళు లాంచ్ చేసినటువంటి ప్రైస్ 70,000 రూపాయలకి మన ఇండియాలో లాంచ్ చేస్తే మీ అభిప్రాయం ఏంటి? దీన్ని పర్చేస్ చేస్తారా చేయరా? లెట్ మీ నో కింద ఉన్నటువంటి కామెంట్ సెక్షన్ లో కామెంట్ చేయగలరు. సో ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నట్లయితే లెట్ మీ నో కింద ఉన్నటువంటి కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. సాధ్యమైనంత వరకు వాటన్నిటికి కూడా రిప్లై ఇస్తాను. వీడియో లైక్ కొట్టారు కదా, చెప్పా కదా 25K లైక్స్ క్రాస్ అయినాయి అన్నట్లయితే కనుక మీకు ఒక అమేజింగ్ సర్ప్రైజ్ తీసుకొస్తాను. That's all for today. This is Vasu signing off. Have a great day.